afternoon, dear children. How are you all? I hope you all are fine. Last week we have discussed and political divisions. So today we are going to discuss again some part, that is India's neighbors. So India as a subcontinent is surrounded by some countries which are known as our neighbors. What is the meaning of neighbors? Those who are living in our surrounding areas. Mana chuttu prakkala vaallu. So subcontinent means upakhandam. So that means a large landmass that forms part of a continent, especially the part of Asia that includes India, Pakistan and Bangladesh. So a large landmass, ekkuva bhubhagam kaligi unna oka khandam. For suppose example, Asia, Asian continent lo mana desamtho paatu Pakistan, Bangladesh ivi kuda kalisi unnayi. Atuvanti area ni upakhandam, that is called subcontinent. So India shares its boundaries. See here, this map, see Pakistan in the west. So next one, northeast is that is China. Next one, Nepal, Bhutan, Bangladesh, Myanmar, these are in the east. Next in the south, Sri Lanka and Maldives, these are in the south. These countries all are our neighboring countries. India is the center of many religions. So here in India, home to one of the most ancient civilizations. Ancient civilizations means prachina nagarikatalu mana desamlo chala unnayandi, and has given birth to 4 major world religions. నాలుగు ముఖ్యమైన మతాలు మన దేశంలో పుట్టినాయి. ఏంటా నాలుగు ముఖ్యమైనవి? హిందూయిజం, బుద్ధిజం, జైనిజం అండ్ సిక్కిజం. నెక్స్ట్ పాయింట్, ఇండియా పొలిటికల్ డివిజన్స్. ద కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా, కాన్స్టిట్యూషన్ మీన్స్ రాజ్యాంగం, ఈజ్ ద గవర్నింగ్ అథారిటీ ఆఫ్ ద 28 స్టేట్స్ అండ్ 8 యూనియన్ టెరిటరీస్ collectively called the Republic of India. In our country, how many states? 28 states, 8 union territories. Next, it is difficult for the central government to look after the land order in each part of the country. Land order means what? Shanti Bhadratalu chudatam. Desam mottam kuda central government Shanti Bhadratalu chudatam chala kashtam tho koodukunna pani. For governing such a big country, the government has been formed at 2 levels. So that's why the government formed 2 levels. The government at the central level is called the central government. What is the government in central level? It is called central government. And the government at the state level is called the state government. Okay, state level lo unna government state government, central level lo unna government central government. ఈ సెంట్రల్ గవర్నమెంట్ దేశం మొత్తం కూడా చూస్తూ ఉంటుంది. సో ద సెంట్రల్ గవర్నమెంట్ కన్సిస్ట్ ఆఫ్ ద ప్రెసిడెంట్, ద ప్రైమ్ మినిస్టర్ అండ్ ద కౌన్సిల్ ఆఫ్ మినిస్టర్. హూ ఈజ్ ద ప్రెసిడెంట్ ఆఫ్ ఇండియా? రామ్ నాథ్ కోవింద్ గారు. ఈజ్ ఆల్సో కాల్డ్ ద ఫస్ట్ సిటిజన్ ఆఫ్ అవర్ కంట్రీ, మొట్టమొదటి పౌరుడు. నెక్స్ట్ ద ప్రైమ్ మినిస్టర్, హూ ఈజ్ అవర్ ప్రైమ్ మినిస్టర్? శ్రీ నరేంద్ర మోడీ గారు. అండ్ ద కౌన్సిల్ ఆఫ్ ఇంకా అదర్ మినిస్టర్స్ కూడా ఉంటారు. అలాగే ఈచ్ స్టేట్ హ్యాస్ ద గవర్నమెంట్ ఆఫ్ ఇట్స్ ఓన్ విచ్ కన్సిస్ట్ ఆఫ్ ద గవర్నర్, ద చీఫ్ మినిస్టర్ అండ్ అదర్ మినిస్టర్స్. అలాగే రాష్ట్రంలో కూడా గవర్నర్ ఉంటారు, సీఎం ఉంటారు. సో హూ ఈజ్ అవర్ గవర్నర్? విశ్వభూషణ్ హరిచందన్. అండ్ సీఎం శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారు. ఓకే, అండ్ అదర్ మినిస్టర్స్ వీళ్ళందరూ కూడా స్టేట్ గవర్నమెంట్లో ఉంటారు. సమ్ ఏరియాస్ ఆఫ్ ద కంట్రీ ఆర్ నాట్ ఇంక్లూడెడ్ ఇన్ ఎనీ ఆఫ్ ద 28 స్టేట్స్ అండ్ ఆర్ నోన్ యాజ్ యూనియన్ టెరిటరీస్. 28 రాష్ట్రాలలో భూభాగం లేక దానిలో మిక్సే లేకోకుండా కొంత భూభాగము మన దేశంలో ఉంది. ఆ భూభాగము
సో ఇట్ ఈస్ కాల్డ్ యూనియన్ టెరిటరీస్ దాన్ని యూనియన్ టెరిటరీస్ అంటారు యూనియన్ టెరిటరీస్ అంటే కేంద్ర పాలిత ప్రాంతాలు యూనియన్ టెరిటరీస్ ఆర్ అడ్మినిస్టర్డ్ బై ద సెంట్రల్ గవర్నమెంట్ కేంద్ర ప్రభుత్వము వీటి యొక్క బాధ్యత అంతా కూడా కేంద్ర ప్రభుత్వమే తీసుకుంటుంది దేర్ ఆర్ 8 యూనియన్ టెరిటరీస్ మన దేశంలో 8 యూనియన్ టెరిటరీస్ ఇన్ ఇండియా సపోజ్ సి 2 యూనియన్ టెరిటరీస్ సి విఆర్ ద నేషనల్ క్యాపిటల్ క్యాపిటల్ టెరిటరీ దట్ ఈస్ ఎన్సిటీ ఆఫ్ ఢిల్లీ అండ్ పుదుచ్చేరి హ్యావ్ దేర్ ఓన్ లెజిస్లేచర్స్ లెజిస్లేచర్స్ మీన్స్ శాసనసభ ఈ రెండు కేంద్ర పాలిత ప్రాంతాలకి శాసనసభ ఉంది అంటే అక్కడ ఎమ్మెల్యే ఎలక్షన్స్ జరుగుతాయి నెక్స్ట్ పుదుచ్చేరి అండమాన్ అండ్ నికోబార్ ఐలాండ్ గ్రూప్ ఈజ్ ద బిగ్గెస్ట్ యూనియన్ టెరిటరీ సపోజ్ సీ హియర్ అండమాన్ అండ్ నికోబార్ ఐలాండ్ దిస్ ఈజ్ ద బిగ్గెస్ట్ యూనియన్ టెరిటరీ అండ్ లక్షద్వీప్ ఈజ్ ద స్మాలెస్ట్ యూనియన్ టెరిటరీ దిస్ ఈజ్ ద లక్షద్వీప్ ఇట్ ఈస్ ద స్మాలెస్ట్ యూనియన్ టెరిటరీ ఆఫ్ ఇండియా సో ద నెక్స్ట్ వన్ సీ హియర్ ఎవ్రీ స్టేట్ హ్యాజ్ ఇట్స్ ఓన్ క్యాపిటల్ ప్రతి రాష్ట్రానికి వాటి ఓన్ క్యాపిటల్ సిటీ అనేది ఉంటుంది రాజస్థాన్ ఈజ్ ద లార్జెస్ట్ స్టేట్ ఇన్ అవర్ కంట్రీ రాజస్థాన్ ఈజ్ ద లార్జెస్ట్ స్టేట్ సో గోవా ఈజ్ ద స్మాలెస్ట్ స్టేట్ గోవా చిన్న స్టేట్ ఉత్తరప్రదేశ్ ఈజ్ ద మోస్ట్ పాపులస్ స్టేట్ మోస్ట్ పాపులస్ అంటే ఎక్కువ జనాభా కలిగిన రాష్ట్రం అండ్ సిక్కిం హ్యాస్ ద లోయెస్ట్ డెన్సిటీ ఆఫ్ పాపులేషన్ సో లోయెస్ట్ డెన్సిటీ అంటే తక్కువ జనసాంద్రత కలిగిన రాష్ట్రం సిక్కిం అంటే ఎట్లా మనం చూస్తామంటే ఒక చదరపు కిలోమీటర్కి ఉండే ప్రజలు అది జనసాంద్రత సో సిక్కిం స్టేట్లో తక్కువ జనసాంద్రత ఉన్నాయి సో ఆంధ్రప్రదేశ్ క్యాపిటల్ ఈజ్ వాట్ ఇట్ ఈజ్ అమరావతి ఓకే నెక్స్ట్ ద వెరైటీ ఆఫ్ ల్యాండ్ సర్ఫేస్ ఫిజికల్ ఫీచర్స్ అండ్ క్లైమేట్ ఎఫెక్ట్ ద ఈటింగ్ హ్యాబిట్స్ ఆఫ్ పీపుల్ అండ్ ఆల్సో డిటర్మైన్ వేర్ దే చూస్ టు లివ్ అండ్ వర్క్ పీపుల్ వేర్ దే ఆర్ లివింగ్ ఇన్ ద స్టేట్ దేర్ ఫుడ్ హ్యాబిట్స్ దేర్ క్లాత్స్ దిస్ ఎంటైర్ ఆల్ ఆర్ వన్ కంపేర్ టు డిఫరెంట్ ఫ్రమ్ స్టేట్ టు స్టేట్ ఐ హోప్ యూ అండర్స్టాండ్ వి విల్ మీట్ ఇన్ ద నెక్స్ట్ క్లాస్ థ్యాంక్ యూ